ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހުރި ދަތިތައް ހައްލުކޮށްދިނުމަށް ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ހުޅުމާލޭގެ އެކި ސަރަހައްދުތަކުގަ ވީލްޗެއާ ރޭމްޕްތައް ގާއިމްކުރުމުގެ މަސައްކަތް އެޗްޑީސީން ދަނީ ކުރަމުން. ހުޅުމާލެ ފޭސް އެކެއްގާވެސް ގިނަ ބަޔަކު ދިރިއުޅެމުންދާއިރު، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް މަގުމަތީގަ ހިނގާ ބިނގާވެ އުޅުމަށް ދިމާވާ ދަތިތަކަށް ހައްލު ހޯދާދިނުމުގެ ގޮތުން، އެޗްޑީސީގެ ފަރާތުން ފޭސް އެކެއްގެ އެކި ސަރަހައްދުތަކުގަ 491 ވީލްޗެއާ ރޭމްޕް ވަނީ ގާއިމްކޮށްފަ. ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގަ އެންމެ ގިނަ އަދަދަކަށް މީހުން ދިރިއުޅޭ ހިޔާ ފްލެޓުގާވެސް ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުން ގިނަކަން އެޗްޑީސީން ފާހަގަކުރޭ. އެހެންކަމުން ހުޅުމާލެ ފޭސް ދޭއްގެ ހިޔާ ފްލެޓުގަ ވީލްޗެއާ ރޭމްޕް ގާއިމްކުރުމުގެ މަސައްކަތްވެސް އެޗްޑީސީން ވަނީ ކޮށްފަ. އެގޮތުން ކޮންމެ ޓަވަރަކު އެ ޓަވަރަކުން ބޭރަށް ނުކުތުމަށް ޚާއްޞަކޮށް ރޭމްޕް ވަނީ ގާއިމްކޮށްފަ. ހުޅުމާލޭގެ އެކި ސަރަހައްދުތަކުގަ ވީލްޗެއާ ރޭމްޕް ގާއިމްކުރުމުގެ ސަބަބުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އެހެން މީހެއްގެ އެހީއާ ނުލާވެސް ބޭނުންވާ ކަންކަން އުނދަގުލެއް ނެތި ކޮށްލެވޭނެ މަގު ފަހިވެގެން ދާނެ ކަމަށް އެޗްޑީސީން ވިދާޅުވޭ. އަދި މިކަމުގެ ސަބަބުން އެ ފަރާތްތަކަށްވެސް ލިބޭ ހިތްހަމަޖެހުން އިތުރުވެގެން ދާނެ ކަމަށް އެ ކޯޕަރޭޝަނުން ވިދާޅުވޭ. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އެ ފަރާތްތަކުގެ ޙައްޤު ކަށަވަރުކޮށް އަބުރުވެރި ދިރިއުޅުމެއް ހޯދާދިނުމަކީ މުހިއްމު ކަމެއްގެ ގޮތުގަ އެޗްޑީސީން ފާހަގަކުރޭ. އަދި ހުޅުމާލޭގެ އެކި ސަރަހައްދުތަކާ ހިޔާ ފްލެޓުގެ ބީޗުގާވެސް ވީލްޗެއާ ރޭމްޕް ގާއިމްކުރުމުގެ މަސައްކަތް އެޗްޑީސީން އަންނަނީ ކުރަމުން. އަޙްމަދު ރިލްވާން، ޕީއެސްއެމް ނިއުސް.